ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. އައްސަލާމު ޢަލައިކުމް. ދޮންދޫނި ކޮންސަޓް އިޝްރާގް 2022އަށް މަރުޙަބާ. މިއަހަރުވެސް ވަރަށް ހިތްގައިމު އައިޓަމްތަކެއް ފެނިގެންދާނެ، އިންޝާﷲ. ނައުޔާން، އަހަރުމެންގެ ކާބަފައިންގެ ޒަމާނުގަ ވަރަށް ތަދުމަޑުކަމެއް އައިކަން ނައުޔާނަށް އެނގޭތަ؟ އާ، މަންމަމެން އެ ވާހަކަ ދައްކާ އަޑު އިވޭ ދޯ؟ ދެން މިހާރު އެފަދަ ކަމެއް އައިސިއްޔާ ކިހިނެއް ބާ ހެދޭނީ؟ ހީވަނީ ޔޫކޭޖީ އެޗްގެ ދަރިވަރުން ގެނެސްދޭން އުޅެނީ އެކަމާ ގުޅޭ އައިޓަމެއް ހެން. ޔޫކޭޖީ އެޗްގެ އައިޓަމް ދަނޑުވެރިކަމުގެ ފައިދާ ބައްލަވާލައްވާ. ހިނގާބަލަ ތިން މީހުން އެނދު ބޭބެ ކުރާ ކަމެއް ބަލާލަން ދަމާ. ބޭބެ، ކީއްތި ކުރަނީ؟ ކުދިންނޭ، ގަހެއް އިންދާލެވޭތޯ މި އުޅެނީ. ތި ގަހުން ކޮން ފައިދާއެއް ބޭބެއަށް ކުރާނީ؟ ތިޔަ ބުނީ ތެދެއް. ބޭބެ މި ގަސް މި އިންދަނީ އެ ކާޅާ މޭވާ ބޭބެއަށް ލިބޭނެ ކަމުގެ އުއްމީދުގައެއް ނޫން. ތިޔަ ކުދިންނަށް އޭގެ ފައިދާ ކޮންމެސް ދުވަހަކުން ކުރާނެ ކަމުގެ އުއްމީދުގަ. ތިޔަ ކުދިން ބުނެބަލަ، ތިޔަ ކުދިން ފުރަތަމަ ކެއީ ތިޔަ ކުދިން ހެއްދި ގަހުން ލިބުނު ކާނާތަ؟ އޭގެ އަހަރުތަކެއް ފަހުން ދުނިޔެއަށް އައި ބަލިމަޑު ކަމެއްގެ ސަބަބުން ދަތުރު ފަތުރު ހުއްޓި ކާބޯތަކެތި ލިބުން ދަތިވެގެން ދިޔަ. އެހެންކަމުން ރަށުގެ އެންމެހާ ރައްޔިތުން އެއްވެ މިކަމުން އަރައިގަތުމާ ބެހޭ ގޮތުން މަޝްވަރާ ކުރި. އެކި މީހުންގެ ހިޔާލު ހުރީ އެކި ގޮތަށް. ދެން ކަން ހިނގި ގޮތް ބައްލަވާލައްވާ. އަހަންނަށް ފެންނަނީ މިކަން ރަނގަޅުވަންދެން މަސް ބާނައިގެން މަހާ ކާއްޓާ ކައިގެން ތިބެން. ކިހިނެއް އަބަދު މަހާ ކާއްޓާ ކައިގެން އުޅޭނީ؟ މި ބަލިމަޑުކަމުގަ ކިހާ ދުވަހެއް ވާނެކަން ވެސް އިނގޭނީއެއް ނޫންވިއްޔާ. ތީ އަދި އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އޭ، އަހަންނަށް ރަނގަޅު ހިޔާލެއް އަތުވެއްޖެ. ހިނގާ އެންމެންވެގެން ދަނޑުވެރިކަން ކުރަން ފަށަމާ. ތީ ރަނގަޅު ހިޔާލެއް. އެހެންވީމަ، ރަށުގެ ހުސް ބިމުން ދަނޑުތައް ދޫކުރަންވީ ދޯ؟ ދަނޑުން ދަނޑުން ކާނާ ލިބޭ، ހިނގާ ހޯދަން އެންމެން ބާރުލައިގެން މިކަން ކުރަން. ދަނޑުން ދަނޑުން ކާނާ ލިބޭ، ހިނގާ ހޯދަން އެންމެން ބާރުލައިގެން މިކަން ކުރަން. ބޮޑު ފަތިހާ ހޭލައިގެން ގޮސް ދަނޑު ބިމުގެ ތެރާ މަޑުކޮށްލާ. ބޮޑު ފަތިހާ ހޭލައިގެން ގޮސް ދަނޑު ބިމުގެ ތެރާ މަޑުކޮށްލާ. ލޮޑުނުވެ ކުދި ގަސްތައް ނޮޅަމުން އެންމެން އާބަސް ބުނަމާހޭ. ދަނޑުން ދަނޑުން ކާނާ ލިބޭ، ހިނގާ ހޯދަން އެންމެން ބާރުލައިގެން މިކަން ކުރަން. ފަރުވާވެ ނިކަން ފޯރީގާ އަޚުންނާ އުޚުތުން އަތުގުޅަމުން، ފަރުވާވެނިކަން ފޯރީގާ، އަޚުންނާ އުޚުތުން އަތުގުޅަމުން، ކަރުވާހިޔަށް އަދި ހޫނާ، ނުބަލާ ފަސްގަނޑު ޖަހަމާހޭ، ދަނޑުން ދަނޑުން ކާނާ ލިބޭ ހިނގާ ހޯދަން، އެންމެން ބާރުލައިގެން މިކަން ކުރަން. މަރީނާ ބަލާބަލަ، މިހިރީ ދޮންވެ ފައްކާވެފަހުރި އަނބުތަކެއް. އަޅެ ކާހިތެއް ނުވޭތަ؟ ތިޔަ ވާހަކަ ނުދައްކާ. ބަލާބަލަ، އަހަރެންގެ ގަސްތަކުގަ މިހިރަ ދިގު މިރުސްތަކެއް. ގަހުން ބިންނަ ހިތްވެސް ނުވޭ. ތިޔަ ވާހަކަ ނުދައްކާ. އަހަރެންގެ ދަނޑުގަ މި އަރާފަ އޮތް ބަނބުކެޔޮތަކުގެ ވާހަކަ ދައްކަމާ. ގަސް ފުރިފަ މިއޮތީ ބަނބުކޭލުން ވިއްޔާ. އިއްޔެވެސް ހަތަރު ބަރޯފަ ބަނބުކެޔޮ ތެލު އަޅައިފިން. ދެބެނިން ކޮންކަހަލަ ވާހަކައެއް ތި ދައްކަނީ؟ މި ދައްކަނީ އަހަރެމެން ދަނޑުގަ ފައްކާވެފަ ހުރި މޭވާތަކުގެ ވާހަކަ ދޯ އައިސާ؟ މީ އަހަރުމެންނަށް ވަރަށް ރަނގަޅަށް ކުރެވުނު ކަމެއް. އަހަރުމެންގެ އަވަށްޓެރި އިންޑިއާވެސް އޮތީ ކާނެ އެއްޗެއް ނުލިބި ހާލުގަ ޖެހިފަ. މީ އަހަރުމެންނަށް ލެއްވި ވަރަށް ބޮޑު ނަސީބެއް. މި އެއްޗެހި އެހެން ގައުމުތަކަށް ފޮނުވޭނަމަ ކިހާ ރަނގަޅު. ދެން ހިނގާ ގޭދޮށަށް ދާން އަވަހަށް. މިހާރު އިރުއޮއްސެން އުޅެނީ. Hello, are you Musa? Yes, yes, Musa speaking. Do you have breadfruit? ދަރިފުޅާ، ބްރެޑްފްރޫޓް އެއީ ކޯޗެއް؟ ސާބަސް ބައްޕާ، އެއީ ބަނބުކެޔޮ. Yes, yes, many, many. I want two big containers. ދަރިފުޅާ، ބަނބުކެޔޮ ގަހުން ފޭބޭކަށް ނެތް. ކެޔޮ ކަނޑަން ދާންވީ. މިއަދުގެ ކުއްލި ހަބަރާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޔޫސުފް. ދުނިޔެއަށް ދިމާވި މި ބޮޑު ބަލިމަޑުކަމުން އެންމެ ފުރަތަމަ އަރައިގަތް ގައުމެއްގެ ގޮތުގަ ރާއްޖެ ވަނީ ފާހަގަވެފަ. އެގޮތުން މި ބަލިމަޑުކަމުން އަރައިގަތުމަށް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަވެސް ވަނީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ދަނޑުވެރިކަން ކުރަން ފަށާފަ. އެހެންކަމުން ރާއްޖޭގަ މިހާރު ދިރިއުޅެމުންދާ މީހުންނަށް ބޭނުންވާ ވަރަށް ވުރެވެސް އިތުރަށް މިހާރު ކާބޯތަކެތި ހައްދަމުން ދިއުމާ ގުޅިގެން އަވަށްޓެރި ބައެއް ގައުމުތަކުންނާ ޔޫރަޕްގެ ބައެއް ގައުމުތަކަށް މިހާރު ދަނީ މި ކާބޯތަކެތި އެކްސްޕޯޓް ކުރަމުން. މިކަމާ ގުޅިގެން މިހާރު ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު ވަނީ ވަރަށް ބޮޑު ތަނުން ކުރިއަރާފަ. އަދި ކުރިން އިޤްތިޞާދު ކުރިއެރުމަށް ބޭނުންކުރި ޓޫރިޒަމް ދާއިރާއިން ލިބޭ އާމްދަނީއަށްވުރެ އެތައް ގުނައެއް އިތުރު އާމްދަނީ ލިބިގެންދޭ. މިއަދުގެ ބްރޭކިން ނިއުސް އަޑުއެހި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ކަލޯ ކާސިމާ، ހާދަ ހެވިފަ. ކީއްވެ ނުހޭންވީ؟ މިއަދު ގެނެސްދިން ހަބަރު އަޑުއެހިންތަ؟ ރާއްޖޭގެ ނަން ރަން އަކުރުން ވިދާލީ ވިއްޔަ. މިހިރީ ހަމަ އުފަލުން ބުނާނެ އެއްޗެއް ނޭނގިފަ. ކުރި ބުރަ މަސައްކަތުގެ ހިތްހަމަޖެހުން އަހަރެމެން އެންމެނަށް ލިބިއްޖެތާ. ދޯ އަކުރިޔާ. މީ ހަމަ ޔަޤީނުން ވެސް ރަށުގެ އެންމެހާ ރައްޔިތުންގެ މިންނަތް މަސައްކަތް. ދަނޑުން ދަނޑުން ކާނާ ލިބޭ ހިނގާ ހޯދަން، އެންމެން ބާރުލައިގެން މިކަން ކުރަން.